លីវសមន្តលើកយករឿងរបស់នាយកខ្វាងដែលកំពុងតែប្រកបាច់គុណលែងអ្នកជាប់ឃុំឲ្យមានសេរីភាពតែនៅក្នុងការចោទប្រកាន់ផ្សេងៗនិងត្រេងត្រាងការគំរាមចាប់ដាក់គុកជាថ្មីបើនៅតែរិះគន់គាត់និងរដ្ឋាភិបាលរបស់គាត់ គាត់បំបិតមាត់ប្រជានរាស្ត្រកម្ពុជាឲ្យឈប់តវ៉ាអំពីការបោះឆ្នោតនិងរឿងគាត់ប្រឹងធ្វើឲ្យសហគមន៍អន្តរជាតិទទួលស្គាល់ការបោះឆ្នោតរបស់គាត់ដោយគ្មានប្រសិទ្ធភាពព្រមទាំងព្រឹត្តិការណ៍និងមតិផ្សេងៗដកស្រង់ចេញពីក្នុងអន្តរបណ្ដាញមកផ្សាយបន្តតាមសភាពការណ៍មកជូនជាទីកំសាន្តនិងពិចារណាដោយតទៅ នាយកខ្វាងក្អេងក្អាងស្ទើរធ្លាក់ភ្នែកខំជុំទៀលស្រែកហែកអាកាសអញខំលែងវាឲ្យទៅផ្ទះឥឡូវវាប្រះច្រាស់ដាក់អញពួកជាប់ទោសនេះលែងមិនបានវានៅរំខានគួរឲ្យខ្នាញ់អាមួយឈ្មោះសុកសោចស្ញៀងស្ញាញ់វាមិនព្រមចាញ់រឹតអញសោះដោះវាចេញភ្លាម វាមានស្ងៀមអីរិះគន់ជាថ្មីយ៉ាងត្រគោះវាស្មានថាឯងមនុស្សងោះចិត្តវារបួសព្រោះសំដីដាក់គុកវ័យខ្នោះដៃម្ដងទៀតបើនៅតែឆ្លៀតសោកសៀតស្ដីមិនព្រមសងលុយបែរធ្វើហីហ៊ានទាំងលើកវ័យនៃតិមាត់មាត់អញចេះច្បាប់ចាប់រលដង เอาแต่เฮียนฉลองกุ้งรอลอดรอลิงรอเลี้ยปิดประกาศรอลุดปลุกมอดอัดกลมโรคอันมันกลมเรียมอันสำลดบังคำอ่อยลุดลุ่นรอนอกอ่อยกราบสระปับเบอร์มันสรอบเบอร์เฮียนฉลอยตอบโลบและขายแต่มนต์นังดอกอันกลมเรือปรับบังหางเพลือเตอร์ใบเคลื่อย อ้อยปู่อ้อยแจ้งจดหมายเลิกอธิบายสลายปีตุตบัดแองเตอร์ตายทุตัวสกอลถ้าบ้านป้าปัวตามกมหอกถ้าเจียตุนตึกเนี่ยเมียนตุบ้านอ้อยสันดอกเพราะปรนัยจุนกรรมเหมือนเจียยุลเรื่องปิดนิยุประดันซอบใส่กระดิเรื่องขมายกลายซอเรื่องเอาไว้ กดโลกกดเลยชนายสายจัดเกดดังเกดกอลมุกนองมอดกอลจังพนัยกอดมาเคืองงงึดตุ๊บบ่มเป่าเรื่องดอยประดิษฐ์เกสอบเกสอัดจัดหมัวมองจุนบังกอเฮ็ดคือนิยุจุนนี่กลมรุ่นรุ่นแต่มาดองตุ๊บใบสมใดตรงเวอร์พองสกองมหาสกองร้องนันตี ឥឡូវមើលឃើញថានៅក្នុងប្រទេសកម្ពុជាអ្នកដឹកនាំជាច្រើនអ្នកតែងតែជាអ្នកបង្កហេតុបង្កើតទុកទោសដល់ប្រជានុរាស្ត្រកម្ពុជាមិនត្រឹមតែចាត់ទុកពួកគេដូចជាទីស្គាល់ប៉ុណ្ណោះទេគឺថែមទាំងបានខុបខិតជាមួយពួកបរទេសឲ្យចូលមកបង្កទុកទោសដល់គាត់ថែមទៀតតើអ្នកណាខ្លះជាអ្នកបង្កហេតុនិងទទួលខុសត្រូវ ក្នុងការនាំស្រុកខ្មែរឲ្យធ្លាក់ចូលក្នុងអន្តរចង្រៃរបស់ខ្មាំងកុម្មុយនីសអាតូហៀនិងអានអែមយួនឥឡូវរំលឹកពីព្រឹត្តិការណ៍កន្លងមកដើម្បីបញ្ជាក់អំពីការពាក់ព័ន្ធរបស់មេដឹកនាំកម្ពុជាក្នុងរឿងនេះដូចតទៅក្នុងឆ្នាំ1970នៃគ្រិស្តសករាជ កើតព្រឹត្តិការណ៍18មីនាថ្ងៃទី8មីនាសភាតំណាងរាស្ត្រកម្ពុជាបានប្រជុំទម្លាក់សម្ដេចនរោត្តមសីហនុពីតំណែងប្រះប្រមុខរដ្ឋខ្មែរប៉ុន្តែស្ដេចឆ្កួតនេះបានតាមម្ដាយក្មេកនិងស្រីកំណាន់មិនព្រមតាមសេចក្តីអង្វរករបស់គណៈប្រតិភូ
ដឹកនាំដោយទ្រង់នរោត្តមកុនតុលនិងលោកឧត្តមមន្ត្រីយ៉ាងសម្បូរបញ្ជូនពីភ្នំពេញដោយព្រះអង្គម្ចាស់ស៊ីសវត្តសិរីមតៈនិងឧត្តមសេនីយ៍លន់នុលទេស្ដេចសីហនុបន្តដំណើរទៅមូស្គូពេលនោះលោកប្រធានាធិបតីគ្រូឆេហ្មិនទទួលអាសនៈនៅហើយបញ្ជូនឲ្យទៅពេកាំងគឺស្រុកតូហេចិនទៅដល់ហើយស្ដេចសីហនុក៏ចាប់ស្រែកចំកងអំពាវនាវឲ្យរាជខ្មែររត់ចូលព្រៃម៉ាគីដែលជាព្រៃសាលាស្លោតព្រៃរបស់អានអែមយុនជាកុងនិងវៀតណាមខាងជើងរាជនៅជនបទដែលស្រឡាញ់ផ្កាប់មុខស្ដេចស្គូតក្បត់ជាតិចូលដៃអានអែមយុនហើយក៏បះបោដោយមានកងទ័ពយុនកុម្មុយនីសបង្កប់នៅពីក្រោយបានសម្លាប់លោកអធិការគីងប្រចាំការនៅទីចាត់ការជប់កន្លែងឡានចុះសាឡាងនៅមាត់ទន្លេបាត់ទូលមុខនឹងក្រុងកំពង់ចាមនៅថ្ងៃទី23មីនាហើយសម្លាប់អ្នកតំណាងរាស្ត្រ2អ្នកទៀតនៅមុខរោងចក្រតំបាញកំពង់ចាមនៅថ្ងៃទី25ហើយចលនាបះបោហូពីកំពង់ចាមមកដល់ត្រង់ស្ពានជ្រោយចង្វាមកដល់មាត់ទ្វារទីក្រុងតាខ្មៅមកដល់ទីប្រជុំជនអង្គតសោមនៅថ្ងៃទី26មីនាតែត្រូវបានទាហានកងទ័ពរបស់សាធារណរដ្ឋកម្ពុជាបានវាយទុកទល់ជាប់សង្គ្រាមក៏ឆេះសន្ធោសន្ធើពេញបន្ទុកពីថ្ងៃនោះមករហូតមកដល់ថ្ងៃទី17មេសាឆ្នាំ2075ដោយមានស្លាប់មនុស្សអស់មិនតិចជាង1លាននាក់ទេក្នុងឆ្នាំ1975ខ្មែរក្រហមដឹកនាំដោយប៉ុលពតមានកងទ័ពវៀតកុងនិងយួនខាងជើងជួយគាំទ្រយ៉ាងពេញទំហឹងផងបានវាយបំបាក់រំលំរបបកម្ពុជាសាធារណរដ្ឋដឹកនាំដោយលោកឧត្តមសេនីយ៍លន់នុលយកស្រុកខ្មែរបាននៅថ្ងៃទី17មេសាឆ្នាំ1975សាលារៀនមហាវិទ្យាល័យមន្ទីរពេទ្យការិយាល័យហាងចំនួនត្រូវបិទទ្វារមនុស្សម្នាអ្នកស្រុកមន្ត្រីទាំងស៊ីវិលទាំងទាហានអ្នករដ្ឋការអ្នកចំនួនលោកទូព្រះសង្ឃអ្នកសាសនាសិស្សនិស្សិតសាស្ត្រាចារ្យគ្រូបង្រៀនគ្រូពេទ្យអ្នកជំងឺអ្នកពិការនៅក្នុងរដ្ឋធានីក្នុងទីរួមខេត្តទីប្រជុំជននានាទូទាំងប្រទេសត្រូវបណ្ដេញដោយបង្ខំឲ្យចេញពីផ្ទះលំនៅឋានចេញទៅទីប្រជុំជនបទរហោឋានដាច់ស្រយាលទៅដល់ទៅដៅមូលដ្ឋានហើយបង្ខំឲ្យធ្វើការជាទម្ងន់គ្មានពេលសម្រាកគ្មានទីជម្រកត្រឹមត្រូវគ្មានសម្ភារបំពាក់គ្មានចំណីអាហារថ្នាំពេទ្យគ្រប់គ្រាន់ទេនៅតាមផ្លូវធ្វើដំណើរនៅតាមគ្រប់មូលដ្ឋានភូមិឃុំសង្កាត់សហគមន៍ពួកកងឆ្លប់ឈ្មោះបដិវត្តខ្មែរក្រហមលោកតាមដានរកមើលអ្នកចេះដឹងអ្នកចេះអក្សរអ្នករៀនសូត្រពួកអ្នកមានវណ្ណៈសក្តិភូមិពួកនេតុនពួកមូលធនកមោដអ្នកមោះអ្នកសាសនាសំបីតែមានជាប់ខ្សែស្រឡាយជាមួយនឹងពួកអស់ទាំងនោះត្រូវថាកំតិចដែរបើវាដឹងថាអ្នកណាមួយមិនស្រឡាញ់របបកុម្មុយនីសផ្ដាច់ការរបស់ពួកវានោះទេគឺត្រូវតែទទួលរងនៅការវាយបំបាក់វណ្ណៈដូចបានរៀបរាប់មកហើយនេះដោយត្រូវវាយកំតិចចោលជៀសមិនរួចជាដាច់ខាតតាមឯកសារស្ថិតិគួរឲ្យជឿយកជាការបានបញ្ជាក់ថាចំនួនមនុស្សដែលត្រូវបានសម្លាប់មិនតិចជាង3លានអ្នកទេនៅក្នុងរយៈពេលនោះស្ដេចសៀហនុនិងស្រីកំណាន់គាត់ព្រមទាំងកូនជ្រូកគ្រាវក្បាលត្រងោលទីងមងពួនសងំនៅក្នុងវាំងមិនលឺសូមមាត់អីមួយម៉ាត់សោះមានដំណឹងគួរឲ្យជឿបានថាលោកអូយុននិងក្រសាទាំងមូលត្រូវបានសម្លាប់ក្រុមបញ្ជារបស់ស្ដេចសៀហនុដែលគុំនឹងលោកស្អប់លោកខ្លាំងជាងគេក
นงชนะมวยปนประมวลโดยเจ็ดสับประมวลในไงที่ประมวลค่ายมกราแต่มีนก็ตกนงตมพัวประวัติศาสตร์ของกองทัพยุนกุมนี่เชียงปีสายเนี่ยจูลมกลุกลอยเรียตบาทสรกกรรมบัญชีโดยเจงมกเสียตรงตรีถมหายบานเวบมบะกำจัดรัฐพิบาลกรรมบัญชีประจิตสุปไตยบานสมรัยขนงระยะเปลมันเลิกปีไม่ขายลายรัฐพิบาลมวยเทอร์บานจัดตั้งหลังโดยปุ้นเอ็มกุมนี่หนึ่งโดยมีนมนุษย์ใบเนี่ยเชียกบาลมาสินคือปันสวรรค์แห่งสมรินจีซิมพร้อมจังมีนบรอฮุนไซน์ที่รัฐมนตรีกระทรวงการบริเตพองปันสวรรค์เทอร์บานจับกลวนโดยมันจบสมรองหนึ่งปุ้นเอ็มหายจันสีบานหลังจมโนหายบานสลับขนงอัดกำบังฮุนไซน์การอำนาจปิงไดหายแผนการก่อปรามตระบันบังกัดเลิงบังคมอ้อยปุรดกรรมจีเธอเรียนชาปริดาปีมุกตบอันแอมเธอจวนกรบมินสลับอ้อประมาณจีเจียงปรามแสนเนี่ยหุ่นแสนบันจับกันอำนาจเป็นใดกรมบัญชีกาหนึ่งใส่เนื้อระบบยุนกุมนิปีกรงฮานอยក្នុងឆ្នាំ1991-93ក្រោយពីការបោះឆ្នោតលើកទី1រួចមកហើយគណៈបក្វុនសិនពេជ្ររបស់កូនស្ដេចសៀនុបានឈ្នះដាច់តែហ៊ុនសែននិងបក្សប្រជាជន NM ក្រាញអំណាចមិនព្រមចុះចេញសៀនុហ៊ុនសែនបានខុបខិតគ្នាឲ្យកូនប្រុសមួយដែលមានជាមួយម្ដាយមីងបង្កើតឈ្មោះចក្រក្រពងស្វាក៏ខ្លាញ់ធ្វើជាចង់បំបែករដ្ឋនៃសៀនុបានឡើងសោយរាជ្យជាលើកទី2ដោយមានការសុំក្រឡុំខុបខិតសំគំនិតគ្នា3ភាគីមានបក្វុនសិនពេជ្រដោយមានទ្រង់ក្រមប្រែតរណរិទ្ធមតិផ្លោកជាប្រធានមេបក្សប្រជាជនយួនខ្វាងមខហ៊ុនសែនបំរើយួនជាមេនិងយួនកុម្មុយនីសហាណូយជាភាគីស្រមោលសៀនុបានអនុវត្តតាមនយោបាយបង្រួបបង្រួមជាតិអភិក្រិតបោកប្រាស់ដើម្បីយកអំណាចផ្ដាច់មុខសោយរាជតសម្រាប់តែក្រមរាជានិយមសក្តិភូមិបពពួកគ្រួសារខ្លួនម្ដងទៀតដោយបានធ្លាប់ធ្វើពីសម័យសង្គមរាជនិយមម្ដងរួចមកហើយគឺកម្ពុជាបានអស់ទឹកអស់ដីកម្ពុជាក្រោមក្លៀងប្រតិនិកាជាតិកម្ពុជាគ្មានប្រមរិលសោះសេដ្ឋកិច្ចធ្លាក់ដល់ខ្សែធនរះយំមិនចេញក្នុងឆ្នាំ1997ព្រឹត្តិការណ៍នៅថ្ងៃទី6និងទី7កក្កដានាយកខ្វាងខ្វាក់ឈួតនិងស្ម័គ្របពុរបស់គាត់បានធ្វើរដ្ឋប្រហារវាយបំបាក់បកក្រមរាជានិយមដែលអួតប្រកាសថាជាបករបស់សម្ដេចអៅសៀនុរួមរដ្ឋាភិបាលក្បាល2ជាមួយគ្នាដោយបានសម្លាប់កងទ័ពគមត្រួតបក្វុនសិនតិចអស់ចំនួនជាច្រើនពាន់នាក់សម្ដេចសៀនុសំងំនៅស្ងៀមគ្មានមាត់មួយម៉ាត់ប្រហែលជាលោកពេញចិត្តផងក៏មិនដឹងព្រោះសម្ដេចមតិផ្លោកមិនសូវត្រូវគ្នានឹងមេត្រីបៃសាចចំណន់របស់ស្ដេចសៀនុទេក្រោយមកនាយកខ្វាក់ប្រព្រឹត្តអំពើអុក្រិតក្បត់ជាតិកាប់សម្លាប់រំលោភសិទ្ធិសេរីភាពលក់ទឹកលក់ដីប្រៃឈើតាមអំពើចិត្តបរិយាកាសសង្គមនយោបាយសេដ្ឋកិច្ចធ្លាក់ដណ្ដាបច្របូកច្របល់អនាធិបតេយ្យពេញបន្ទុកជីវភាពប្រជាពលរដ្ឋរស់នៅដូចរស់ក្នុងឋាននរកក្នុងឆ្នាំ2004សម្ដេចអៅមានវ័យចាស់ហើយឈរទធាក់ជើងជ្រៀងបត់ស្លឹកឈើរាត្រីដែលបានជួបភ័ក្រជាមួយនឹងមីមេព្រៃលាហើយកម្ពុជាអើយគឺសោយរាជ្យឡើងកើតហើយក៏ដាក់រាជទេទៅឲ្យកូនដោយបានផ្ដាយផ្ដាំនាយកខ្វាងនិងសំរងស៊ីថាឲ្យតាមជួយគ្រប់គ្រងថែរក្សារបបប្រជានិយមសក្តិភូមិនិងនយោបាយខ្ញុំកញ្ចាស់អតរហេកិន
นึ่งอันแอนยูนิสตาตัวเตียดโดยกาลพิคอร์บานทรอบทั่วรวยมาเฮยบ้านใดนิยกขว้างกายฉบับตามเจ็ดทั่วไอไอบำราละต่อหิจันนึ่งพวกอันแอนยูนตามอำเภอเจ็ดเฮยสามรังสีก็ไอเจนโจจอจ๋าจอจันใจเจ้าสบดบำเพียนคือทั่วอย่างน้าดำใบบำพรมัตเตบำเพลยจุ่มเนื้อมหาชนอจระลำทับผู้เกเชนยาสระหลังจีดรมดอกจีดสังกรจีดใต้กาปุดเตียงสลายเตียงปะปริเชชนเจ้าเตียงปะสังกรเจ้าสดตะจิตกายบำเรืออาตัวเฮจันนึ่งอันไอยวนใต้ทลายเตียงอ่อนุปีมวยอนัตตะมวยอนัตในโยคว้างกรุสากอดหนึ่งปะปัวกอดกันแต่เฮียนลวยพล้อนกับสำลับพล้อนตรอบสมบัติไอกระจุนตรอบสมบัติเจียดรมลุกสถิตสลายเพียบเก่งมันหล่อมสันหลักฉนาวตามจัดกวดคลังลางคลังลางเจียลมดับสลายทำไมปิดเจียดโดยสัตว์ชุกเกลียวจะมากดติ้งมงซึกซึกอ้อยจะในโยกวางทำไม่กี่ทั่วตามแต่งอ้อขมิ้นหรือเปียจุ่มตัวมวยมาเตะน้องฉันนำปีปอนดับปีสไลด์เซียนุตรงซอยวงกฎสไลด์ใบดามหากบอดเชียดบานงอเตอร์บานตุกบานสลนื้อปะประเจชวนเจ้าปะสังกรเจ้าปะกังกาพีมุมเมจูลเพลิงเจ้าหาร้อยสำพังสาวใจขมอยกรีใบสายสีเวกรุบมะกรุบแบบกรุบอย่างหมกดอลอนาติประมวยทำไมนี้เมียนเนี่ยนาตะบอชนอตซอกแต่นี่โยขว้างประกาศถามเมียนเนี่ยตะบอชนอตอ้อยปุ๋ยพลุกตึกพลุกใดอาเลวจำเมื่อท่าตานี่โยขว้างอายหนึ่งโพองกาสหประชาชาติอย่างโดนมาในเทียบตาปูรถกรรมเจียนสระหลังโจเจ็ดความตรอระบบสะกระเดภูมิกระไดกาโกนกัดกุมนิอนานิคุมวิธียกตึกใดบานผ่อนมาเนี่ยเลวหัวเจ็ดจุมปัวเนี่ยได้รู้ปีพุนธนิกีเฮ้ยตะบวกได้ถ่าดำใบจ้องคืนกรรมเจียบำปัดสมารได้จัดตุกขณีเจียสตรูปิจานิเยธาบ่มันโจลจัดกำดาส้มกุมโจลสังกรานบายบ่เทือจะสัตว์จุกมันกลัวนาเรียตะกระดาวตีโดยจิตโลกในสวรรค์ราชดามส้มกุมโยกกาสังพนุรบคล้วนตะเทือจะปัดตกกรรมต่อวานโยบายตามปุ๊ดกาสังพนุแบบนี้อีกครั้งตาจีกาเลี้ยงบาปตามจุ่มเนือศาสนาปนนกสมกุมในเยียอ่อยเลือกปีนี้จมพวกการในบกคุลไม่สวรรณรานีมีนประเจนุรีครั้งบันดาลเฟซบุ๊กสอเซธาบักยมวิ้งมวยเนตีกราวดักยมเจนปีกุกยมรถเลื่อนเจียงซำรังสีปีดองหมกจูบกูนประพนสันจูบหายจำโยกปีใบเนตีคราวกึดจับยกมนุษย์ได้จับขยมดักคุกยกตัวบัววิ่งกึดขยมเหมือนแมนเจียนเนี่ยได้เต้าบัวเตะขณะได้เงินปูนเนี่ยคอนโทรขโมยธนปะประช่างสังกรจีดคำปรังเลือกสวยกาจอจารวงปะกันอำนาจระบบนิยกขวางนึ่งไม่ดักนมปะขลุ่นดำใบทั่วกาพลับดูก็เมียนเนี่ยคละพระดอลยกบอลถาดำใบพลาปดูระบบไดกามันแมนเป็นนี่ตรือจอจ๋าตรือรมปึงหรือว่าปะเถอสันตนี้ตรืออังวอลุนตัวชบอ้อยกับสำหรับชกุดชกุดนุตีโอ้คือเป็นนี่ตรือนอมปุรอดเอาทั่วมหาปฏิกรรมตัวใบปราหังสาก็ได้ปรุษอันตรายชีพที่บากได้มันตัวสกอลรัฐพิบาลทำไมระบบนิยกวางรุ่ยเตอเฮยเมตตากุมชกุดหมกช่วยตัวเขาอ้อยหุ่นแสนการอำนาจพร่ำฉน้ำเตี้ยเมเนตเตี้ยสเซธาวงม้วนระบบสำรังสีกุมพงนำเคลียบังเกิด
ยุติศาสตร์ดำใบเลือกโปรตีนเลี้ยงเลี้ยงสำรังซีอ้อยล้างหมกกันตุ่มไหนเชี่ยโปรตีนป่าวิ่งได้สำรังซีโคลนเองกดกำปองคำบ่มพรกี้เองกรุ๊ปเนื้อธากดกำปองเมียนบ่มนองล้ออ้อจ่าชิมวยลูกกำสุขาได้กำปองแต่ชกกุกสมบัติธาสับไทยนี้สำรังซีกำปองอ้อสังคมอย่างคลังปีพรุ่งก็มีฐานะตรมแต่จะสมัครเชิกสำมั่งมาเนี่ยในคณะปะไตเฮามวยปนโนแล้วจะตัวเนี่ยตีผมอาจตำนางอ้อยปะบานต่อแต่สอบน้องเรื่องในยกบ้ายในกรรมบัญชีอาเล็บบานเมื่อคืนท่าโปรเทียนเรียนเลงสำรังสีมีนจะรัดเจสัตว์จุกได้จำแต่ซีสันตุโดยได้อาเลวทะเลาะบานในเทียนเรื่องมาดองรู้มาให้คือกอดบานสนักไซฮานุกเซนจำใบใบระโคตตั้งพิดามอกได้ทุบพลายสันตุจบเกียมรังสีดำใบกอดโอเตียงเตาช่วยเตาสดำบ้านสระจัดให้นิฮัยจะปิดเคยสำรังสีดานิโยบายตามประฤษดำแรกเจนิกจำนายไอสไนซีฮานอวิ้งก็จบพลายสันตุระบบอัตโตเฮียนึ่งระบบปู่อันแอมระหุดตลอดง่ายพระองค์โจที่วงงอกได้เฮ้ยให้แต่สระลังพระองค์เพ่นิโยขว้างก็สกจัดโยกสันตุอาตัวเฮียนั่งสันตุอันแอมมกทุกทีมทั่วจิตรุจบสันตุโดยเฉียดใดเรื่องได้เอเลวิกระดาษตรมันบานขนมขนาดนี้คือเรื่องได้ในโยควางกดพรังโยพลายสันตุตุตุโปรเจนอริกรรมบัญชีดามใบไอคอนอาเตียนเนี่ยตุช่วยตุสนามบานสายแต่หนังเช็ดพลายสันตุนี้เกี่ยวกับบอชนอตหลบไหลมันทราบจะบับได้นำนมอกนึกรัฐติบาลมุ้ยมันสับจับปัญต้กดพลิกกระถาปรเจโนเรียกมันชี้มันโดยคลุนบกกลกดหรือคลุนบกกลสำรังสีหรือคลุนสไลเซฮานุได้มันเนี่ยมันเนี่ยจบสองตุยเกโนเตปรุจีบกกลรบแต่งอ้อตับพรามเหรียญเนี่ยกดพวกบานคลาแต่มันบานอ้ออาจปุบบานจังอ่อนลอยหายเกก็มันตรกะทั่วจิจรุกด้วยกอดได้คือเกมีนอุปสรรคระบบเกตามใบยกกอดเตอร์ขวายสีกอดตุ่มน้องจะดังคืนหายของเรื่องนี้เติบกอดจับประดามบนทุกสายโดยบันจังเนี่ยคือมีนตุ๊กปีกุกเนี่ยเปิดทำไมทำไมนี่โดยจองสมอัดหมกมอดมันสะอาดระบบกอดพองนั่งได้จังบางแห่งกลุ่มนิดบางรูปบางรูปจีดคล้ายคล้ายระบบกดผองอาเลวสังสัยถ้ามันอยู่ที่เต้ได้ประเชนอริกรรมบัญชีเงือบล้างทุบปฏิกรรมจับกดนั่งบริวากดยกตะขวายนู่อาเลวสังเกตคืนถ้าการได้ปลุกความตรบกับมุกขณะบาสังครุจีดน้อมขณีทุบปฏิกรรมและมุกสถานตูดอาต่อเฮียนักสหรัฐอเมริกนู่มันทัวเอาอัตโตเฮียปดูเอริยบทนโยบายในกรรมบัญชีเตพรุษรัฐภิบาลอัตโตเฮียมันเหมือนจะรัฐภิบาลคลายคลายระบบกรรมบัญชีเตคือรัฐภิบาลคลายคลายระบบนโยบายขวางแต่วิ่งซ้อคือบอจังปฏิเสธมันตัวตุสกอลรัฐภิบาลนโยบายขวางกูแต่น้อมคณีดังตุดกรรมบัญชีเช่นวิ่งดังกรุปสถานตุดนึกบริติเชี่ยกำหัดอาเลววิจามือถาตาประชินเรียกกำมันเชี่ยเฮียนหรือมันเฮียน